గుంటూరు బైపాస్లో రోడ్డు ప్రమాదం. అప్పుడంతా ఆండ్ర అయింది ఇక్కడ. అదిగో సార్ కార్ ఎక్కిచ్చేసాడు సార్. కార్ ఎక్కేసి చూడండి, రైట్ సైడ్ కార్ కనపడుతుంది చూడండి. చూడండి రోడ్డు ప్రమాదం. గుంటూరు బైపాస్లో రోడ్డు ప్రమాదం, ఘోర రోడ్డు ప్రమాదం. ఆటో ఢీ కొట్టేసింది సార్. అటు కనపడుతున్నాడు సార్ కారు. అదిగో చూడండి కారు. బైక్ కూడా ఉంది సార్. అదిగో చూడండి. ఆటో, బైకు